오늘 물량 말씀드렸어요. 오늘 갑오징어 거의 안 나오고요. 마리수로 갑니다. 꿈의 마리수가 4,000마리. 와우. 될까요? 오늘 초보분이 좀 많이 계신 것 같은데 일단 오늘 세 자릿수는 무조건 기본적으로 찍으셔야 합니다. 줄 날리지 마세요. 캔디 싹싹 하셔야 돼요. 오늘 보통 한 15m에서 20번 지나가서 좀 예. 우리 다 자꾸 헷갈리네. 사이즈가 이렇게 따가지 있지? 이제 150개 있겠다. 많이 잡았네. 근데 제일 많이 잡은 거 아니야? 169.
괜찮은데 이거는 많이 좋은데 쌍거리 쌍거리 이 와중에 옥군이 밑걸리 털기 쭉 아주 자연스러운데요? 오, 히트. 쌍거리? 쭉! 쌍거리는 아니고요. 잘 잡는다, 용철이 아주. 날라다니네, 날라다녀. 작다. 소질이 있네, 소질이 있어, 쭈꾸미 낚시. 그러지 마요. 타이라 봐요. 타이라 봐. 그 생선 잡아서 뭐 한다고. 그래. 어리야. 쌍거리. 올려달래요. 이야, 히트. 잘 나오는데. 이동해야 되는데. 들어가면 안 되는데 들어가야 돼.